ইলেকশনর সময় আমরা মিটিং মিছিলো কই, "আমার ভাই, তোমার ভাই।" ই সময় ফুয়ায়ও যদি বাপরে কয় ভাই, তাইলে কিলা লাগে কউক্কা চাইন? আমি ই ব্যাপারটা দেখতাম চাইরাম না, আপনারা সবে দেখউক্কা। আমার ভাই, তোমার ভাই। ফকির ভাই, ফকির ভাই। ফকির ভাইয়ের মার্কা কি? গরু ছাড়া আর কি? আমার ভাই, তোমার ভাই। ফকির ভাই, ফকির ভাই। ফকির ভাইয়ের মার্কা কি? গরু ছাড়া আর কি? আমার ভাই, তোমার ভাই। ফকির ভাই, ফকির ভাই। আমরা সবাই গরু। গরু, গরু। আমরা সবাই গরু। গরু, গরু। আমরা সবাই গরু। গরু, গরু। আম্মা, ইলেকশনে নয়া তাত প্যান্ট কিনতাম না নি? টেকা দিতে না নি মালি, টেকা, টেকা দাও। আমার কাছে খুঁজোস কেনে বে মাইলে নোরা? তোর বাবার কাছে খুঁজ। কালিও কেনে তে? কালি, কালি বা মাইলে নোলা, মাইলে নোলা কইয়া। ও ভাই, ভাই, আমার টেকা দাও। ও, তাত প্যান্ট কিনতাম, ইলেকশন তো কালি পিনতাম। টেকা দাও। ছি, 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 ছি। এই বেবাটর বেবাট। আমি তোর বাপ, বাপরে ভাই ডাকস কিলা, কছাইন? কিলা ডাকি, তুমি বুঝো না নি কিলা ডাকি? মুখ দি ডাকি আর কি, মুখ দি। ওখানে বুঝো না। এই বেবাট ফুয়া, বাপরে কো ভাই ডাকে নি? তে ডাকে না নি তে? ও মিটিংর মাঝে, ও মনু ভাইয়ে কয়, "তুমাল ভাই, আমাল ভাই।" আমরা সবে কই, ও ফকিল ভাই, ফকিল ভাই। আমিও তো আব্বালে কই, "ফকিল ভাই, ফকিল ভাই।" কিতা আব্বা কই না নি তুমাল ফকিল ভাই? এরে গো, তুমারও আরুয়া ফুয়া বুরে বুঝাইলাম। ই তো দেখলাম ইলেকশনর মাঝে আমার গরু মার্কার টাটা বালাই দিব হে। ওই, আমি টাটা বালাই দিমু। ও, তুমার কে? দেখি রে, তার মুখ। ই তো মে আমার ভাইর ঘরর ভাতিজা। ও, তাইনও মিটুলো কইন, তুমারে ভাই কইন। হ্যালো, ও তুমার কে? ঠাকুরে, ই তো আমার বইনর ঘরর ভাগনা মে। ভাগনা, ও ভাগনা ই তুমারে কইন ভাই, মিটুলো কইন। ও তবে কইন ভাই, আমিও কই ভাই। তো কিতা অইতে? এ বেবাটর ঘরর বেবাট, হুন রে ফুত, তুই দয়া করি রে বাবা, তুই আমার মিছিল মিটিং ওখানো যাইস না। আরে গো, তুমার ফুয়াগুরে বুঝাইলাও। আরে বুঝান লাগতো না, যাইতাম না। চাচা, আপনার ফুয়া যদি মিছিলো না যায়, তে আমরা কেউ মিছিলো যাইতাম না। তুই আবার বেঙ্গা জবাব দেস কি? না, বেঙ্গা না, চাচা, আমরা কেউ যাইতাম না। ও, সামনে ইলেকশন, আমার বাবা বলা ডুবি করতা, টেকা খাইয়া। এসে রে বাবা, হুনো, এরে হুনো, বেজাল করিও না, আইও, মিছিল একটা হই যাক। বাবা, যাইমু তুমার লগে, আও রে ফুত। আটো, আটো। আও। এ, আর চলো। চলো, বাবা। আইও। ওগো, তাইলাম কিন্তু। নয়া কাপড় দাও। তাইলাম, দোয়া খান করিও। তুমার দোয়া কামো লাগবো। কও, আমার বাবা, তুমার না, কোন কবে? আমার ভাই, তুমার ভাই। ফকির ভাই, ফকির ভাই। ফকির ভাইয়ের মার্কা কি? গরু ছাড়া আর কি? ইলেকশনে সারা দিন ফকির ভাইয়ে ভোট দিন। তুমার ভাই, আমার ভাই। ফকির ভাই, ফকির ভাই। ফকির ভাইয়ের মার্কা কি? গরু ছাড়া আর কি? আমি কই এখন, আমি কই? তুমার বাবা, আমার বাবা। ই কিতা কইবে? তার বাপরে আমরা বাবা ডাকমু কিলা? তুই কও, কও, তুমার বাবা, আমার বাবা। না, না, পারতাম না, ইলা ডাকমু কিলা? ঠিক কেনে ডাকতে না কেনে? এটা কি কেনে? যার বাপ, এ ভাই কয়, যার মামা, এও ভাই কয়, যার চাচা, এও ভাই কয়, কয় না নি? তে বাপ কইলে না, চাচা বলে নি তুমার জান? না, এটা আমরা পারতাম না, এটা পারতাম না। না, না। ও বেটা, যাইও না রে, হওয়া উড়িতে। না, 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 আমরা এটা পারতাম না। না, আমরা এটা পারতাম না। ওটাই তুমার লাগি মায়া নাই, বুঝছো নি? কবিতল কবি, তুমরা ভোট দিবা নি বাবালে? আবে বেটার ফুয়া। কিতা? তুমি ইখান কিলা কইলা যে? তুমার বাপরে তারার বাপ কিলা কইবো? তুমি এলা কিয়া বুদ্ধি তো? তুমার জ্ঞান বুদ্ধি কুনটা আছে নি? দেখু তাতা, হগিও কয় ভাই। দেখুন মামা, হগিও কয় ভাই। দেখু দাদা, হগিও কয় ভাই। তে বাপ ডাকতো কি, বাপ ডাকতো গেলে কিতা অইলো? ও হুনর রবা, ও খরু। বাঁশ থাকি সিংলা বড় অই গেছে। আমার জ্ঞান বুদ্ধি নাই। আমি বিনা জ্ঞানে ইবার নির্বাচন খেলাইতাম। বেগারের তো বাবা, বাবা, বাবা। শয়তানি যাও করি না কেনে, শয়তানির একটা সীমা থাকা দরকার। পেটো নাই ভাত, শরীলো নাই কাপড়, তারপরেও শয়তানি করে যাবো। ওরকম ফকিরর সন্ধানও আমরা পাইছি। সব মিলিয়া দেখি ও ফকিরর শয়তানি। কত টাকা, কত পয়সা অকারণে নষ্ট হয়। আল্লাহর নামে কত পয়সা আখেরাতে পাওয়া যায়। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা। সাল্লি আলা ও বাবা, দেখরা নি ফকিরর বাইচ্চাইন্তে কিতা করের? আইয়া শরীলো আত দিলার। দূর বেটি, তে তো কানা বে, অন্ধ। আল্লাহর বাস্তে দেও গো মা জননী, 1 টেকা দিলে আখেরাতে 10 টেকা পাইবায় বেটি। পাইবায়, দিলে না পাইতায়, এমনে পাইলিতায় নি? দেও রে পুত। এই কানার ঘরো কানা। ও বাবা, দেখরা নি কিতা করের? এই ফকিরর দল, খাড়াও অনো। আমি লগে থাকা সত্ত্বে আমার ফুরির শরীলো তুমরা আত দিরায়। তুমরার সাহস তো কম নায় বে। এ তেরা মিয়া। কিতা আব্বা? ভদ্রলোকে তান কিতা কইরা ইতা? রাস্তাবাদি কত জনে কত তো মাতিয়া যাইন আব্বা। আমরা ফকির মানুষ, ইতা কানো লইলে চলবো নি, কও চাইন? আচ্ছা, কথা তো। এই বেটা, তোর ফুয়ায় আমার ফুরির শরীলো আত দেয় কেনে রে? আবুদ। জি। ও ভদ্রলোকে ইতা কিতা কইরা, ইখান হাছা নি? ও আব্বা, আমরা ফকির মানুষ, আর আমি অইলাম গি অন্ধ। ইতা কত জনে তো কততা মাতবো, ইতা কানো জাগা দিও না আব্বা। আল্লায় তারার ঠাটা ফালাইবো, দেখবা নে ইনসাফর মাঝে। দেখেন না নি আমরা ফকির, আব্বা। ও, তান কিতা ফুয়া না ফুড়ি লগে? ফুড়ি রে। ও, ফুড়ি নি বা। ওবা, ভাই। জি? তুমি তেন কিছু মনো করিও না রে বা। আমি বুঝছি, আমার ফুড়িরও সকল ভুল। না বাবা, আমার ভুল নাই। এরা হাছা হাছা আমার গাত আত দিছে। আমি মিছা মাতরাম না। এক থাবা মারিয়া দাঁত সকলটিন ফালাই দিমু। তোর ছোটবেলাকুর অভ্যাস গেছে না, নানি? হ্যাঁ? গুনার বুঝা মাথায় লইয়া। এই বদমাইশ, এই বদমাইশ, এই বদমাইশ, এই বদমাইশ। এই। আব্বা, আব্বা, আব্বা। ও ভাই, তুমি তাইন রে বা, মাফ করিয়া দিও রে বা। আমার ফুরির বিচার আমি করমু। আমি ওই মতো সময় ধরে আব্বা কি আমার এ ওলা হাত আইলায়। তুই তারার গোত্র আত দিছস। আমার বাবা, হ্যাঁ? তুমি আর বেইমান অকলর কথা বিশ্বাস করিও না। আমার নিজর চউখে দেখছি, আর তুই বেইমান অকলর কথা কইছ না? আমার নিজর চউখে দেখছি আমি। আমার, হ্যাঁ? মারে বাচ্চা গো, আল্লাহর গজব পড়ি যাইবো রে বেটা, আর বেটি তোমরার উপরে কান্দে যাও। নাটক খালি সমাজো বিনোদনর মাধ্যম নায়, নাটকর মাধ্যমে সমাজো অনেক পরিবর্তন করা যায়। সংসার জীবনো যদি বউয়ে জামাইরে সাহায্য করইন, জামাইয়ে যদি বউরে সাহায্য করইন, তাইলে সংসার জীবন অবশ্যই সুখ আইতে বাধ্য। কিন্তু কনা মিয়ার বউর লাখান বউ যদি অয়, তাইলে কিন্তু খবর আছে। হুনো, বাজারো যাও, গিয়া একটা মুরগি লইয়া আওগি যাও। বিকালে আমার আব্বা আইবা। দেখিও, ফার্মর মুরগি লইয়া আইও না, দেশি মুরগ লইয়া আইও। এরে হুন, আস্তা দিনে কাম করিয়া আইছি, বুঝছস নি? মিজাজটা গরম করিস না। আসলে তোর যে আমার লাগি মায়া নাই, ও বুঝা যায়, বুঝছস নি? অনো কলস, আগে কলস পানি লইয়া আওগি যাও, পরে বাজারো যাইবায়।